มากินข้าวเที่ยงกันครับ ผัดปลาหมึกนี่ ผัดปลาหมึก ผัดกะเพรา แล้วก็กับข้าวเก่าครับ ผัดปลาดุก เอ้ย แกงปลาดุก แกงเผ็ด ของเก่าดอก ของเก่า ของเก่า แกงปลาปลาดุก มีแจ่วนำเนาะ บ่มีแจ่วแบบกินกับผัก ขาดผักเลยมื้อนี้ ปลาหมึกผัดกะเพรา แซ่บๆ มาเด้อครับ พ่อแม่พี่น้องมากินกัน น้ำนัวขนาด ปลาหมึกมันตัวใหญ่ มันติดหยาบสักนิดหน่อย ดน้ำ ข้าวเบิดจาน คลิปนี้ผมขอจบไว้แค่นี้นะครับเด้อ ฝากกดไลค์กดแชร์ กดกระดิ่งแจ้งเตือน เพื่อที่บ่ได้พลาดคลิปต่อไป ขอบคุณเอฟซีทั่วโลกเด้อครับเด้อ ที่เข้ามาติดตาม ที่เข้ามารับชม ที่เข้ามาคอมเมนต์นะครับเด้อ สวัสดีครับ